안녕하세요. 저는 고양이에요. 의자 인덱스를 가져왔어요. 아우, 네, 촥, 아우. 텀이에요. 유진이 예쁘죠? 가져올게요. 가져왔어요. 예쁘죠? 아이고, 죄송합니다. 주인님이 가지 말라고 하는데. 죄송합니다. 미안해요. 죄송합니다. 넣어줄게요. 짜라란! 편집을 히! 왜요? 뽀뽀하지 말라고요? 텔 놔주세요. 어머, 주인님이 나랑 같이 놀고 있으라네요. 근데 안 놀아줘요. 또 담을 가져왔어요. 귀찮게요. 정말. 주인님. 정말. 맛있겠다, 붕어빵. 나도 먹고 싶다. 안 돼. 여기다 넣어줄게요. 텀이에요. 따라리 묻혀줄게요. 텀이야. 이서포카를 탐로드에 못 넣었네요. 안 들어가요, 주인님. 아우, 됐다. 자, 그럼 배송 출발. 아직 안 가나요? 맞다. 선수 독세를 마지막에 하네요. 하나, 둘. 그렇지. 제가 뿌려볼게요. 제가 뼈가 없어서. 아니, 뭐 하는 거야? 뿌렸다. 기분 좋구만. 이제 주인님이 저도 뿌려준다네요. 어머머. 아이, 간지러워. 어쨌든 간에 그 포카는 출발할 거예요. 바이바이. 아이.